జై శ్రీకృష్ణ. 1000 రోజుల తపస్సులో 945వ నామాన్ని మనం చేరుకున్నాం. ఈరోజు అమ్మవారి పేరు సౌవర్ణ చషకం బిభ్రతి. సౌవర్ణ చషకం అంటే ఒక బంగారు పాత్ర, ఒక చేతిలో బంగారు పాత్రను ధరించి అందులో పాయసం ఉంచుకొని గరిటె కూడా పెట్టుకొని మనందరికీ కడుపు నింపటానికి ఉన్నటువంటి సిద్ధంగా ఉన్నటువంటి తల్లి. అన్నపూర్ణే విశాలాక్షి అంటూ మనం చదువుతాం కదా. మనం కాశీకి వెళ్ళినప్పుడు కూడా, వారణాసికి వెళ్ళినప్పుడు కూడా అక్కడ అమ్మవారి యొక్క ఈ అన్నపూర్ణ అమ్మవారి యొక్క అష్టాదశ శక్తిపీఠాల్లో ఒకటి తెలుసు కదా. కాశీ విశాలాక్షి అలాగే అన్నపూర్ణేశ్వరి రెండు అష్టాదశ శక్తిపీఠాలకు చెందినటువంటివి అన్నమాట. ద్వాదశ జ్యోతిర్లింగము, 2 అష్టాదశ శక్తిపీఠాలు కూడా కలిపి ఉన్నటువంటి ఒక మహాపుణ్యక్షేత్రం కదా. సో అక్కడ అన్నపూర్ణ అమ్మవారి ఆలయం ఒక్కొక్కసారి బాగా రద్దీగా ఉంటుంది, కానీ చాలాసార్లు చాలా ఫ్రీగా ఉంటుంది. మధ్యాహ్నం మేమైతే ఒకరోజు మొత్తం అక్కడ హాయిగా ఉండి అమ్మవారి దగ్గర అమ్మవారి లలితా సహస్రనామాలు అలాగే మిగిలినటువంటి లక్ష్మీ సహస్రనామ స్తోత్రాలు ఇవన్నీ కూడా పారాయణం చేసుకుంటూ చక్కగా గడిపామన్నమాట. మీకు కూడా అవకాశం ఉంటే కొంత ఫ్రీ టైం ఊరికే దర్శనం చేసుకున్నామా, వచ్చామా, వెళ్ళిపోయామా అని కాకుండా చక్కగా అట్లాగా అమ్మవారి దగ్గర ఉండేట్టుగా ప్లాన్ చేసుకోండి. ఓం సౌవర్ణ చషకం బిభ్రత్యై నమః. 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 ఓం శ్రీయై నమః. జై శ్రీకృష్ణ. ఎలా ఉందో మంచు చూస్తున్నారు కదా, స్నో వెనక అదంతా మంచు అన్నమాట. మనకి భారతదేశంలో మనం ఎంత సుఖపడతామో ఆ సూర్యుడు ప్రత్యక్ష నారాయణుడు ఎంత మనల్ని అనుగ్రహిస్తాడో మనకు అసలు ఆ విలువ కూడా తెలియదు అనమాట. ఇక్కడ అమెరికాలో ఎప్పుడైనా మనం బయటికి వెళ్ళినప్పుడు ఆ రోజు ఎండగా ఉంటే కాస్త నడవడానికి ఉంటే అందరు నడుస్తూ ఈ ప్రతి ఒక్కళ్ళు అనమాట, రోడ్లు ఊడ్చుకునే వాళ్ళ దగ్గర నుంచి వాకింగ్కి వచ్చేవాళ్ళు కానివ్వచ్చు, షాపులకు వెళ్తే వాళ్ళు కావచ్చు, ఎక్కడికన్నా హాస్పిటల్కి వెళ్తే డాక్టర్స్ కావచ్చు, ఎవరైనా సరే ఓ వెరీ బ్యూటిఫుల్ సన్నీ డే, వెరీ బ్యూటిఫుల్ సన్నీ డే అంటారు. మనకి ఇండియన్ జనరల్గా సన్నీ డే అని బ్యూటిఫుల్ అనడం ఏంటి, మామూలే కదా అని అనిపిస్తుంది. కానీ ఇక్కడ కొంతకాలం ఉంటే సూర్యుడు ఎంత అవసరమో మనకు అర్థమవుతుంది. సో ఇప్పుడు అలాగా బాగా మంచు పేరుకుపోతుందన్నమాట. ఊరికే ఇక్కడ ఉన్నది కదా అని చెప్పి ఒకసారి చూపిస్తున్నా. జై శ్రీకృష్ణ.
वेंकटनाथाय श्रीनिवासाय मंगलम